మీరు కనుక నా ఛానల్ ఫస్ట్ టైం విజిట్ చేస్తుంటే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ నొక్కి పక్కన గంట సింబల్ని యాక్టివేషన్ చేసుకోండి. నేను లేటెస్ట్గా పెట్టే వీడియోస్ని నోటిఫికేషన్గా పొందండి. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ సాయి కుమార్ మోటోవ్లాగింగ్. కొత్తగా మోటోవ్లాగ్ స్టార్ట్ చేయాలనుకున్నాను. దానికి లాక్డౌన్ రావడంతో నేను ఆ బ్లాగింగ్ని ఆపేయడం జరిగింది. కాబట్టి నేను డిమార్ట్కి వెళ్తున్నాను. దాన్ని ఒక డైలీ బ్లాగ్ లాగా మిక్స్ చేసి చూపించేద్దామని ఆలోచనతో ఒక బ్లాగ్ చేద్దాం అనుకొని ఇప్పుడు ఒక బ్లాగ్ చేస్తున్నాను. లెట్స్ గో టు రైడ్. మీరు నన్ను ఫేస్బుక్, ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వచ్చు. నా ఫేస్బుక్, ఇన్స్టాగ్రామ్ ఐడి సాయి కుమార్ మోటోవ్లాగ్. ఓకే ఫ్రెండ్స్, లెట్స్ గో టు రైడ్. ఇది నా ఫస్ట్ బ్లాగ్. కొంచెం టెన్షన్గా ఉంది. ఎలా వస్తుందో నాకు కూడా తెలియదు. తప్పకుండా మాత్రం ఎలా వచ్చిందో మీరు కామెంట్లో మాత్రం చెప్పండి ఫ్రెండ్స్. అన్నట్టు చెప్పడం మర్చిపోయినా, ఇది మా ఏరియా. ఈ ఏరియాలో ఒక్కరికి కూడా ఇంతవరకు వైరస్ అనేది రాలేదు. వైరస్ అని ఎందుకంటున్నా అంటే ఆ పదాన్ని యూట్యూబ్లో వాడద్దని దానికి ఉన్నది. కాబట్టి నేను వైరస్ అని అంటున్నాను. మా ఏరియాలో చాలా బాగా లాక్డౌన్ జరుగుతుంది. ఎవరంత బయటికి రావట్లేదు ఎక్కువ మంది. కొంచెం ఏమైనా అవసరం ఉన్న వాళ్ళు మాత్రం బయటకు వస్తారు. నేను కూడా అసలు వెళ్ళొద్దు అనుకున్నాను. తప్పనిసరి పరిస్థితిలో వెళ్తున్నాను మన డిమార్ట్కి. అత్యవసర సరుకుల కోసం వెళ్తున్నాను, అంతేగాని లేకపోతే వెళ్ళకపోతున్నాను. ఇలా స్ట్రైట్గా వెళ్తే హైవే, మన మెయిన్ రోడ్ ఎక్కొచ్చు. డిమార్ట్కి పోయే హైవే రోడ్డు చూడాలి ఎలా ఉందో. ఓ దూరం చూస్తే మొత్తం బ్లాక్ చేశారు కదా, అంటే వేరే రూట్లో వెళ్ళాలి, ఇక తప్పదు. ఎలానో అలా మెయిన్ రోడ్ ఎక్కాను. మన బండిలో ఫ్యూల్ తక్కువ ఉంది. ఇప్పుడు ఫ్యూల్ నింపుకొని వెళ్ళిపోదాం. ఇది హన్మకొండ దగ్గరలోని పబ్లిక్ గార్డెన్ దగ్గర పెట్రోల్ పంపు. నేను మ్యాక్సిమం హెచ్పి పెట్రోల్ పంపులనే ఫ్యూయల్ని కొట్టిస్తాను. ఫ్యూయల్ ప్రైస్ వచ్చేసి 73 రూపీస్ 46 పైసే ఉంది. నేను 110 రూపీస్ కొట్టించాను. ఆల్మోస్ట్ 1.5 లీటర్ వచ్చింది. పర్లేదు. ఓ కీ స్టక్ అయింది. కెమెరా పోతుంటే రికార్డింగ్ అవుతుంది. ఇప్పుడు రికార్డింగ్ అవుతుంది యూట్యూబ్. వీళ్ళ వాయిస్ అంత క్లారిటీగా రాకపోవచ్చు, ఎందుకంటే నేను కెమెరాకి మైక్ పెట్టడం మర్చిపోయాను. అందుకని వాయిస్ అంత క్లారిటీగా లేదు. వాళ్ళ హెల్మెట్కి ఏంటిది అంటే కెమెరా అని ఎక్స్ప్లెయిన్ చేశాను దాని గురించి, అంతే. మామూలు రోజుల్లో అయితే ఈ రోడ్డు మొత్తం చాలా ట్రాఫిక్ జామ్ తోటి రద్దీగా ఉండేది. ఇప్పుడు లాక్డౌన్ కావడంతో చాలా ఖాళీగా ఉన్నది. ముందట చూస్తే పోలీస్ చెక్ పోస్ట్ ఉంది, ఆపుతారు మ్యాక్సిమం. నన్ను కూడా ఆపారు. సామాన్కి వెళ్తున్నా సార్. సామాన్ ఇంట్లో సామాన్ సార్, డైలీ ఎక్కడన్నా సార్. తొందర బంద్ చేస్తారేమో అని తొందరలో బయలుదేరా సార్. థ్యాంక్ యూ సార్. మొత్తానికైతే నన్ను వదిలిపెట్టారు. నేను ఏ పర్పస్ మీద వెళ్తున్నాను అని ఎంక్వైరీ చేసినాకనే పంపారు. కరెక్ట్ ఇన్ఫర్మేషన్ ఇవ్వడంతో నన్ను వెళ్ళమన్నారు. ఈ ఏరియా వచ్చేసి పబ్లిక్ గార్డెన్. లెఫ్ట్ సైడ్ పబ్లిక్ గార్డెన్, రైట్ సైడ్ హెడ్ క్వార్టర్స్ ఉంటుందండి. ముందు పోతే అంబేద్కర్ స్టాచ్యూ వస్తుంది. హన్మకొండలో ఉన్న ప్రతి ఒక్కరికి మ్యాక్సిమం తెలుస్తుంది ఇది. ముందు చూసారంటే మొత్తం బార్గెట్స్ వేసి పడేశారు, అంటే వన్ వే చేసి అంటున్నారు.
లెఫ్ట్ సైడ్కి వెళ్తే మనం ఓకే, లెఫ్ట్ సైడ్ క్లియర్గానే ఉంది. పోలీసులు చాలా కష్టపడుతున్నారండి మన కోసం, ఎండలో వాళ్ళ ఫ్యామిలీకి దూరంగా. తింటున్నారో లేదో కూడా తెలియట్లేదండి సమయానికి. రెస్పెక్ట్ ద పోలీస్ పీపుల్. నేను ఎప్పుడు ఇలా చూడలేదు. మన హన్మకొండలో కూడా ఇట్లా 1 వే 2 వే అని పెడతారని అస్సలు అనుకోలేదు. ఫస్ట్ టైం చూస్తున్నాను. ఈ వైరస్ ఎఫెక్ట్కు ఈ కొన్ని రెడ్ జోన్ల ఏరియాలు ఉండడం వల్ల వాళ్ళు, ఈ ఏరియా వచ్చేసి నక్కలగుట్ట ఏరియా అంటారు. హన్మకొండలోని నక్కలగుట్టలో అసలు ఇంత ఖాళీగా ఉంటుందని అసలు నేను గెస్ చేయలేదు. అంటే లాక్డౌన్ కావడంతో ఎవరు బయటికి రావడం లేదు. మనకు లెఫ్ట్ సైడ్ చూస్తే హరిత కాకతీయ హోటల్ ఉంది. Empty hearts and neon lights, they're playing with my mind. Gotta get out of here tonight. Oh, I wanna run off and fly. మన కోసం పోలీస్ డిపార్ట్మెంట్ వాళ్ళు, మెడికల్ డిపార్ట్మెంట్ వాళ్ళు, మున్సిపాలిటీ డిపార్ట్మెంట్ వాళ్ళు చాలా కష్టపడుతున్నారు ఈ లాక్డౌన్ సమయంలో. కాబట్టి మనం కూడా వారి కోసం ఇంట్లోనే ఉండి సహకరించాలని కోరుకుంటున్నాను. ఎనీ ఎమర్జెన్సీ టైం తప్ప మిగతా అప్పుడు అసలు మనం బయటికి రావద్దని చెప్తున్నానండి. తప్పక పాటించండి అందరూ. ప్లీజ్ అండి, అందరూ తప్పకుండా పాటించండి. ఈ ఏరియా వచ్చేసి మన సుబేదారి క్రాస్. లెఫ్ట్ సైడ్ పోతే షాంపేట్కి వెళ్ళొచ్చు. మనం రైట్ సైడ్ కోర్టు కనబడేది చెప్దాం అనుకున్నాను, మర్చిపోయాను, చూపిద్దాం అనుకున్నాను. వచ్చేటప్పుడు చూడొచ్చు మీరు. ఈ చెక్కింగ్ పాయింట్ నన్నైతే స్టాప్ చేయలేదు, ఓకే వెళ్ళమన్నారు. ఇంకొంచెం ముందుకెళ్తే మనకు డిమార్ట్, ఇది 1 వే కావడంతో మీకు ఇలా కనిపిస్తుంది. లెఫ్ట్ సైడ్ మనకు స్పెన్సర్ ఉంది. ఏ ఏరియా అయినా అన్ని షాప్స్ ఇలా క్లోజ్ చేస్తున్నాయి. ఓన్లీ ఎమర్జెన్సీ అంటే మెడికల్స్, అంటే మనకు మెడికల్ షాప్స్, కిరాణా సామాను అలాంటి వాటికి మాత్రం పర్మిషన్ ఉంది. డిమార్ట్ కూడా అసలు ఓపెన్ చేస్తలేదని తెలియకుండానే వచ్చాను, తెలిసే ఉంది. ఓకే, విజయవంతంగా మనం డిమార్ట్కి వచ్చేసాం. బైక్ పార్క్ చేసిన తర్వాత ఇక చూడండి ఇంత పెద్ద లైన్ ఉంది. నేను ఒక 15 నిమిషాల నుంచి నిలబడి ఉన్నాను. ఇంకో 15 నిమిషాలు పట్టవచ్చు. షాపింగ్ అయిపోయేసరికి మినిమం 1 అవర్ పడేటట్టు ఉంది. అసలు లైన్ ఇంత పొడుగు ఉంటుందని అసలు గెస్ చేయలేదు. అసలు ఎప్పుడు ఇట్లా ఉన్నది కూడా చూడలేదు నేను, ఫస్ట్ టైం ఇది చూడడం. షాపింగ్ కంప్లీట్ అయిపోయేసరికి కరెక్ట్ 1 అవర్ పట్టింది. మొత్తానికైతే నా షాపింగ్ కంప్లీట్ అయిపోయింది. డిమార్ట్ మేనేజ్మెంట్ కూడా ఓన్లీ 10 పీపుల్స్ మాత్రమే, లిమిటెడ్ పీపుల్స్ మాత్రమే లోపలికి పంపుతున్నారు. వాళ్ళ లిమిటెడ్ పీపుల్ని పంపడం వల్లనే మనం తొందరగా షాపింగ్ కంప్లీట్ చేసుకొని రావడం జరుగుతుంది. మనం కూడా కొంచెం వెయిట్ చేయడం మంచిదని అనుకుంటున్నాను. డిమార్ట్ షాపింగ్ మాల్లోకి మినిమం 3 కిలోమీటర్స్ రేంజ్ కంటే ఎక్కువ ఉన్న వాళ్ళు మాత్రం అస్సలు పంపట్లేదు. ముఖ్యంగానైతే ఈ రెడ్ జోన్లో ఉన్న వాళ్ళని అయితే అస్సలు పంపట్లేదు. అంటే 3 కిలోమీటర్స్ రేంజ్ కంటే ఎక్కువ ఉన్న వాళ్ళు టెన్షన్ పడిన అవసరం లేదు. డిమార్ట్ వాళ్ళు హోమ్ డెలివరీ అనే ఆప్షన్ కూడా ఉన్నది. డిమార్ట్ యాప్ డౌన్లోడ్ చేసుకొని మీరు షాపింగ్ చేసి మినిమం వచ్చేసి 1000 రూపీస్ షాపింగ్ చేస్తే మాత్రమే హోమ్ డెలివరీ ఆప్షన్ ఉందండి. మీకు మళ్ళీ వస్తుంటే చెప్తా అన్నా కదండి. ఇక లెఫ్ట్ సైడ్ వచ్చేసి ఇది కోర్ట్, ఇక్కడ నుంచి ఇక్కడి వరకు కోర్ట్ ఉంటుంది. కొంచెం ముందుకు పోతే మన కేటీఎం షోరూమ్ కూడా ఉంది. Empty hearts and neon lights, they're playing with my mind. Gotta get out of here tonight. Oh, I wanna run off and fly. And I'll tell myself it's fine to be alone, just to find somewhere that finally feels like home. Oh, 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 I hate all this overthinking. Oh, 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 the more I swim, the more I'm sinking. Take me to a world of silver. డిమార్ట్ వాళ్ళు హోమ్ డెలివరీ ఆప్షన్ ఇవ్వడం చాలా మంచిగా ఉందండి. ఎందుకంటే చాలామంది మనకు బయట కొన్ని రేట్లు పెంచుతున్నారు, కొందరు పెంచట్లేదు. కానీ ఎంత అయినా మన డిమార్ట్లో కొంచెం ప్రైస్ తక్కువ ఉంటుంది కాబట్టి మీరు షాపింగ్ చేసుకోవచ్చు ఆన్లైన్లో. అన్నట్టు చెప్పడం మర్చిపోయినా, డిమార్ట్లో ఒక ఫన్నీ థింగ్ ఉందండి. ఫన్నీ థింగ్ అంటే ఫన్నీ థింగ్ కాదు, చెప్పాలంటే లోపల మనకు బిల్ కౌంటర్ దగ్గర బిల్ వేసే వాళ్ళందరూ నెత్తికి వైజర్ పెట్టుకున్నారు. అంటే హెల్మెట్ వైజర్ తెలుసు కదా, వైట్ కలర్, అలా పెట్టుకొని మనకు బిల్ వేస్తున్నారండి. చాలా ఫన్నీగా అనిపించింది కొంచెం. ఇంకోటి వచ్చేసి నన్ను కూడా అసలు హెల్మెట్ మీరు నెత్తి పెట్టుకొని వెళ్ళొచ్చు అండి, లాకర్లో పెట్టిన అవసరం లేదా అని అన్నారు. నాకు అది కొంచెం ఫన్నీగా అనిపించింది.
మన కోసం పోలీసు వాళ్ళు ఎండలా ఎంత కష్టపడుతున్నారో, అసలు తింటున్నారా లేదా, అసలు ఎంత కష్టపడుతున్నారో వీళ్ళు. మనం ఇంట్లో ఉండి వాళ్ళ మీద కొందరు సెటర్లు వేస్తున్నారు. అసలు తప్పండి. మన కోసం వాళ్ళే కదా కష్టపడేది. మనల్ని వాళ్ళు ఏదో కొడుతున్నారు, కొన్ని వీడియోస్ రావడంతో వాళ్ళని బ్యాడ్గా అనుకోవద్దు, తప్పది. ఈ సోషల్ మీడియాలో పోలీసులు పీపుల్స్ని కొట్టేది, ఇంకోటి పోలీసులు కొంతమంది వైరల్ చేయడం, అసలు ఇది వచ్చేసి తప్పు. ఎందుకనంటే వాళ్ళు మన మంచి కోరి మన కోసం చెప్తున్నారు, అంతేగాని వాళ్ళకేమైనా సరదానండి మనల్ని కొట్టాలని. లెఫ్ట్ సైడ్ వచ్చేసి మనకు కమిషనర్ ఆఫీస్, రైట్ సైడ్ వచ్చి పబ్లిక్ గార్డెన్. పోయేటప్పుడు చూపించాను, ఇప్పుడు మీకు క్లియర్గా కనిపిస్తుంది చూడండి. ఇక కమిషనరేట్. మనం వచ్చేసి ఇంతకుముందు ఏ రూట్లోనే వెళ్ళాము. మనకు రైట్ సైడ్ ఇంతకుముందు మనల్ని ఆపారు ఇదే చెక్ పోస్ట్ కాడ. ఇప్పుడు మళ్ళీ ఆపుతారో లేదో కూడా తెలియదు. ఆపరు అనుకుంటున్నాను మ్యాక్సిమం. నువ్వు ఆపలేదు. మా ఇంటికి వెళ్ళాలంటే మెయిన్ రోడ్ నుంచి వెళ్ళొచ్చు, కానీ అక్కడ మొత్తం పోలీసు వాళ్ళు బ్లాక్ చేయడం జరిగింది. ఇలానే వెళ్ళాలి, తప్పట్లేదు. ఇట్లా గల్లీలకి వెళ్ళి వెళ్ళడం జరుగుతుంది. చూడండి, లాక్డౌన్ సమయం కావడం వల్ల గల్లీలలో కూడా అసలు ఎక్కడ కనబడట్లేదు. అందరూ ఇంట్లోనే ఉండి సేఫ్గా ఉంటున్నారు. చాలా మంచిది అందరికీ అది కూడా. ఈ యొక్క వైరస్ వల్ల అందరూ చాలా సఫర్ అవుతున్నారు. ఎక్కడ చూసినా లాక్డౌన్ వల్ల. ఇంకోటి ఇక్కడ మా ఏరియాలో కొన్ని రెడ్ జోన్లు ఏరియాలు కూడా ఉన్నాయి. మీకు ఇప్పుడు ముందర ఒక రెడ్ జోన్ ఏరియా వస్తుంది, కాబట్టి చూపిస్తాను. ఇక్కడ ముందర మనం రైట్ నుంచి కూడా వెళ్ళొచ్చు, కానీ అక్కడ బ్లాక్ చేశారు. ముందుకెళ్ళినా కూడా బ్లాక్ చేస్తున్నది, కాబట్టి నేను ఇట్లా గల్లీ నుంచి వెళ్ళడం జరుగుతుంది. ఇదే రెడ్ జోన్ ఏరియా. ఇక్కడ చూడండి, ఎవరికి ప్రవేశం లేదని బోర్డు కూడా పెట్టారు. ఇది వచ్చేసి మన మార్కెట్ ఏరియా. లాక్డౌన్ సమయంలో అసలు హైదరాబాదు పెద్ద పెద్ద సిటీస్ ఎలా ఉన్నాయో చూపించారు, కానీ మా హన్మకొండ సిటీ ఎలా ఉందని ఒక్కరు కూడా చూపించలేదు. అందుకే నేను చూపించాలనుకున్నాను. ఇంకోటి ఏంటంటే, నేను వర్క్ మీద వెళ్తున్నా, వర్క్లో ఈ వర్క్ కూడా చేసినట్టు ఉంటుందని చెప్పి నేను ఇలా వ్లాగ్ చేయడం జరుగుతుంది. ఈ లాక్డౌన్ సమయంలో వచ్చేసి మా హన్మకొండ ఎంతగానం సీరియస్గా ఉందని అసలు నాకు అస్సలు తెలియలేదు. ఇంట్లో ఉంటే ఎవరికి ఏం తెలుస్తుందండి. నేను కూడా ఇంట్లో ఉండి అసలు మరీ అంత ఎఫెక్ట్ ఏం లేదు, ఇంకొన్ని రోజుల్లో మనం బయటికి వెళ్ళొచ్చు అని అనుకున్నాను. కానీ చూస్తున్నారు కదా, ఈ ఎఫెక్ట్కి అసలు బయటికి వెళ్ళే ఛాన్స్ లేదు. ఇంకా ఎక్స్టెండ్ కూడా చేయొచ్చు అని అనుకుంటున్నాను మన లాక్డౌన్ని. ఇది వచ్చేసి మార్కెట్ ఏరియా. రైట్ సైడ్ మార్కెట్ వెళ్ళొచ్చు మనం. ఇక ఇంకో 4-5 మినిట్స్లో నేను మా ఇంటికి వెళ్ళిపోతాను. బైక్ మీద ఒకరికంటే ఎక్కువ వెళ్ళొద్దని అనడంతో నేను ఒక్కనే వెళ్ళడం జరిగింది. దానివల్ల నాకు ఇప్పుడు ముందర ఈ లగేజ్ వల్ల కొంచెం ఇబ్బంది అనిపిస్తుంది. మెల్లగా వెళ్తున్నాను అందుకే ఇంటికి.
ఓకే ఫ్రెండ్స్, మీ అందరికీ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి, మీ తెలుగు మోటో బ్లాగర్ని సపోర్ట్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ మాత్రం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.